দেখি ফুটকি লাগে নি ওখানে কোনো বাইরে গিয়া। ইগিয়ে আমারে বুদ্ধি দিয়া বুঝছো না নি, ও পার্সেলর কাম খানো বুঝছো নি, রোগো বইন লাগাইছে, লাগানি বাদে বুলে খালি মার্ডার শুরু। ও বাবা, আমি এখন স্টার্ট দিয়া তুরা এখন কত জাগা লাগাই। না, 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 স্টার্ট দিয়া না, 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 দিয়া, স্টার্ট দিয়া আর তুরা লাগো না, আমি তুরা আগে সিধা করি বাইক খান। আরে, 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 পার্সেল লইয়া যা, parcel, parcel. Hello, ও দাদা, তোমার পার্সেল একটা আইছে। ওই, তোমার পার্সেল একটা আইছে, তুমি আও ওখানো, আমি তোমার তানো গাঁও তো আছি দোকানর সামনে। ইয়া আল্লাহ রে বাবা, অতদিন থাকি আমি বারছি, আমার পার্সেল কোন দিন আইতো, পার্সেল কোন দিন আইতো, আইছে। আপনারও পার্সেল আইছে। আমার পার্সেল কোনটা? ওটা, ওটা, ওটা। ওটা নি, দেখি দেন, চাই। আগে অ্যামাউন্টটা করলে কোয়া? অ্যামাউন্ট পে করিয়ার ভাই, দেও না, আমি অ্যামাউন্ট পে করিয়ার, তুরা দম লাগো। অ্যামাউন্ট কিলা করতাম? অনলাইন করলে অইবো নি? ওই, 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 সমস্যা নাই, ওই। ভাই, অ্যামাউন্ট কত? 68,310 টাকা। ওই লউক্কা, কিউআর কোড লউক্কা, হ্যাঁ। অই গেছে ভাই, ওই দেখো। গেছে গিয়া। আইছেন? অয়, দেখছো নি? আমার একটা তারপর এসএমএস আইলো না, দাদা। গেছে কি তো, দেখো না। গেছে গিয়া, আপনার টাকা গেছে গিয়া। দেখি তোর। এখন আমরা মোবাইলটা দেখতাম। ওগু, ওগু, খুলিয়া দেখি। মাই মোবাইল দেখবার লাগি আইস। ভাই, আমি কই, আমি প্রায় 15 দিন অইয়া আসছে, আমার সামান ইগু আই, আই, আইয়া ঘুরি যায়, আই, আইয়া ঘুরিয়া যায়, বুঝছো নি? অয়, আই, তোমার সামনে খুলিলাই। ওই, আমি তো একই না, দাদা, একটু যাই ভাই, তুরা দম লাগো না। হ্যাঁ। কাবার লগে দে না আনি। আরে, কাবার লগে। এত কাবার আগে রাখছাই। বহুত সুন্দর মোবাইল কিন্তু। বহুত কষ্ট করি রে বা, হায় রে হায়, বহুত কষ্ট করি ওরা। ওইবো দাদা, তে আমি আই গিয়া। মোবাইল খানো তলে নিবে। হ্যাঁ, মোবাইল কই? ইগু তো কাবার। ইগু তো কাবার দাদা, ইটা তো মোবাইল কই? মোবাইল খানো ভাই? ভাই, আমি কিতা কইতাম ভাই, ইটা তো ভাই, আমি তো জানার কথা না। কারণ ইটা তো ভাই, কোম্পানিয়ে জানে। আমার তো কোম্পানির মাত নাই রে ভাই। মোবাইল কই? দেখো দাদা, আমি আমি কই, তোমার সামনে খুলছি না নি আমি? খুলছো তো, ঠিক আছে, আমি দেখা। তুমি লইয়া আইছো না নি? আমি লইয়া আইছি। তুমি লইয়া আইছো, তোমার সামনে খুলছি আমি। অয়, অয়। আমি ওই যে তোমার টেকা যেগুন দিছি, 68 হাজার কত টেকা? অয়, অয়। ভাই, তুমি আমার টেকাগুন রিটার্ন করো, আর ওগু তুমি নেও গিয়া। দেখো, আমি কই দাদা, আমি একটা জিনিস কই তোমারে, তুমি এখন বক্স আনবক্সিং করিলিছো, এখন তো আমার কিছু করার নাই। আনবক্সিং এর মাত নাই রে, আমি অত টেকা দি সামান অর্ডার করছি, কিন্তু তুমি তোমার সামনে নাই, এখন তুমি আমি কইছি তোমার সামনে না নি। সামনে করছো তো এখন ঠিক আছে, আমি কিছু করার নাই ভাই, আমি তো, আমি এটা প্যাকিং কিন্তু আমি করছি না, কোম্পানি করে যাচ্ছে। ভাই, অত মাতর দরকার নাই, তোমার পার্সেল তুমি নিতায় নি না, ফালাইতায় নি না, কিতা করতায়, আমার টেকা কিন্তু ধরো নেও। ভাই, একটু বুঝার চেষ্টা করো, আমি তো মনে করি নিলাম কিনে ঘুরাইয়া, এখন তুমি কি আনবক্সিং করিলিছো ভাই, এখন যদি আনবক্সিং করতায় না যদি, তাইলে তো আমি এগুলো রিটার্ন তারার ব্যাক দিলাইলাম। ভাই, ভাই, হুনো, আনবক্সিং হোক, যেছা হোক, তোমার মাত অইলে আমি প্যাক খুলি, আমি বাড়িত নিয়া প্যাক খুলতাম নি? ভাই, বাড়িত নিয়া খুলিয়া কিতা দেখতাম নি? নাইতে এখন তোমার সামনে যখন আমি খুলি লাইলাম, দেখলাম এগুর ভিতরে আইফোন নাই, খালি কাবার, তে আমি কিতা করতাম? দাদা, আমার দুষ্টা কিতা দাদা? তুমি কও। বেশ মাতিও না, বান্দিয়া বাইক সাইক লইয়া যাইমু গিয়া। একদম লাগ। এখন তুমি আমার টেকাগুন রিটার্ন দেও, ধরো। দাদা, আমি কি, দেখো, তুমি আনবক্সিং করি আছে। আনবক্সিং কর মাঝে আমার টেকাগুন রিটার্ন দেও। দাদা, মোবাইল খানো? দাদা, আপনি একটু মাথা শান্ত করউক্কা, একটু শান্ত করউক্কা। ভাই, ও ভাই, হুনো, আমার মাত হুনো। যদি ওগুর ভিতরে মোবাইল থাকতো, আমি নিলাম না। আমি যদি বাড়িত নিয়া যদি খুলতাম, তেউ? দাদা, এখন আমার কিছু করার আছে নি? আমি তো অইলাম কি ডেলিভারি বয়, আমার হলো কাজ অইলো কি আমি আপনার তোরে নিয়া দেওয়া না, এর থেকে বেশ কিছু তো আমি করতে পারতাম না, না? দেবা না, এখানে আমার দেখার দরকার নাই। আমি ঘুরে নিমু কিলাতে? দাদা, একটা মাত হুনুক্কা, কারণ আপনার কাছে একটা অপশন আছে। এখন তো আপনে আমারে ডেলিভারি করিলিছইন, এই টেকাটাও আমার এখান থেকে পে অই গেছে গিয়া। এখন তো আমি আপনারে ঘুরে দিতে পারতাম না। এখন আপনে ওটা রিটার্ন করউক্কা, আর যে রিটার্ন করবা, যে পয়সা দিব আইয়া, হে দিতে সময় আইয়া আপনার টেকাটা দিয়া আপনার সামানটা লইয়া যাইবো গিয়া। এখন আমি কিচ্ছু করতে পারতাম না। ও বা, ও ভাই, হুনো চাই, খালি বক্স নিয়া আমার টেকা দিলে, আমার কিন্তু অত আড়ুয়া পাইছো নি তুমি? আপনে অর্ডার করছো কিতা থাকি? আমি ফেসবুকো দেখছি রে বা, ফেসবুকো দেখি এখানো ইগুর দাম কত, 1,28,000 টেকা। তো ফেসবুকো দেখছি 68 হাজার কত টেকা দেখি আমি তো অর্ডার করছি, ওটার লাগি তো। দাদা, ও তো আপনে তো এখন দেখতে কত শিক্ষিত মানুষ লাগের, আপনে যেন অত বোকা মানুষ অইয়া যেন ইলা কিলাখান যেন অর্ডার করলা যেন, আপনে ফেসবুকো লিংক দেখি যেন অর্ডার করিলা, করিয়া যেন আপনে অত টেকার মাল, 2-2.5 লাখ টেকার সামান এগু তুমি পাইলারা যেন। 2-2.5 লাখ টেকার মাল, অত মাতর দরকার নাই, বাইকে মানষে সামানে সব বান্ধি রাখিলাইমু। এখন আমার টেকা রিটার্ন কর, ওই টেকা দে, টেকা দে, দেখো, টেকা দে। দেখো দাদা, আপনে কিন্তু এখন গলত কররা। কিতা গলত করিয়ার? দেখো, আমার লাগি এখন গলত আমি কইছি, আমি তোর চকুর সামনে খুলছি না নি? আপনে বালা বালা জাগা আছে, বালা বালা ওয়েবসাইট থেকে আমি আপনে তো অর্ডার বালা বালা ওয়েবসাইট, আমি যদি কোনো কারো অফার পাই, কম দামে পাই, যদি অনলাইন থেকে যদি সামান আনি, তোর অসুবিধা কিতা? দাদা, এখন আমি কিছু করার আছে? মাথার উপরে বান্ধো। ভাই, ওই, তুই টেকা কোন ট্রান্সফার দে, টেকা ট্রান্সফার দে। ধর, ওগু টেকা দে। আমি এখন দিমু কই থেকে, দাদা? টেকা দিবে নাইলে বাড়িয়ে মাথা উঠে ফাটাইলাম, টেকা দে। আমি টেকা দে। দাদা, আমি লিখে দিলাম। ধর, ওগু, ধর, ওগু, ধর, ধর, ওগু আমি প্যাকিং করি, ধর। টেকাটা রিটার্ন দে রে ভাই। দাদা, দেখো, এখন কিন্তু গলত কথা কিন্তু। গলত আর সহির মাত মাতিস না, তুই এখন এখন আমি আপনার কাছে নিতে পারতাম না, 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 নিতে পারতে না কেনে বেটা? আরে আপনে বালা ওয়েবসাইট থেকে হামাই বালা ওয়েবসাইট, বালা ওয়েবসাইট আর বাদ হইছে, তুই লইয়া আইছ, তুই টেকা দিবে এখন। কম পয়সার মাঝে আপনে তো অর্ডার করছেন, এখন তো পাইবা তো। কম পয়সা আর বালা পয়সা দে, তুই জিও দে। 5 টাকা দিয়ে অর্ডার করলে, স্যার, 5 টাকা, স্যার, 5 দিলে দেয়। দে, টেকা দে। স্ক্যানার আছে। ওগু টেকা দে। টেকা রিটার্ন কর। দাদা, সম্ভব না, দাদা, আপনার পার্সেল আপনে লউক্কা। ওই, টেকা দে, মাতিস না, গাঁও থেকে বাড়ি দিতে পারছ না, আসাড়ি বেটা একবার মগজ উগজ। আপনে গাঁওর মানুষ আনিয়া জমাউক্কা, গাঁওর মানুষ আনিয়া কিতা জমাইতাম? টেকা দে। কইয়ার ভাই, ভাই, দয়া করি ভাই, আমার মাতখান হুনো রে বা ভাই, আল্লাহ কে ওয়াস্তে, আপনে চিল্লাইবা না। আমি অইলাম গিয়া গরিব মানুষ ভাই, ইটা একটা পার্সেল করলে ভাই, আমি 7-8 টেকা পাই। এখন আমি আপনার 68,000 টেকা আমি দিমু কিলা কউক্কা চাইন? ওই বেটা, লেকচার মারা বাদ দে, অত মাতর দরকার নাই। তুই টেকা কুন দে, টেকা দে, টেকা দে, নাইলে লাঠি মারি ধরে মারি ফেলাইমু। দে, টেকা দে। দেখো, টেকা দে, দে, টেকা কুন দে। একটা কথা কই, একটা কথা কই। একটা কথা কুন, তুই কিতা কইতে, টেকা দিবি। আমার কথা শুনো না। কিতা কইতে, কও। দেখো, আমি এখন যদি আপনারে যদি অতগু টেকা যদি দেই, তে আমার বাড়ি থাকি ছাগল, গরু আসবে, ওটা বেচিয়া আনিয়া তোমার টেকা দেওয়া লাগবো। আর আমি যেন ইটা সামান যেন ভাই, আমি ও ভাই, হুনছাই, সামান লইয়া আইয়া যদি ইগুর পিঠে যদি সামান থাকে না, 10 টেকার 20 টেকার মাত অইলে মাত আছলো। 68,000 টেকা দি আমি আইফোন অর্ডার করছি, তুই ইগুর ভিতরে কুনতা নাই, খালি টুলেগু। দেখো দাদা, যেন থাকি আপনে অর্ডার করছইন, ও জাগা থাকি সামান আইছে, আপনে তো ও জাগার আপনার আতো আনি সমঝাইয়া দেওয়া আমার দায়িত্ব অখান। এতে কিন্তু বেশ আমি কিছু জানি না। আনিয়া দিতে তো বালা, আনিয়া দিতে নাই। টেকা কুন দে? আমি বকছি। টেকা দে, ওই ধর, ওই ধর। টেকা দে, টেকা দে। দেখো দাদা, আমরা এগুলো এমতে পাইছি। ওই নে তোর আইফোন, ইগুর ভিতরে কুনু এমড়া নাই, অইলো, দে, টেকা রিটার্ন দে। দে, ওগু টেকা দে। দে, টেকা দে। দেখো দাদা, আমার একটা মাত হুনুক্কা। টেকা দে। টেকা দিমু কই থাকি রে বা, বুঝো না আমি। জোয়ার অন থাকি, যেগু থাকি গেছে, ওগু থাকি টেকা দে। ইগু অর্ডার আপনে করছইন না আমি করছি? এগুলা টেকা দিতে না, ধর, ওগু ধর। টেকা দিবে না, এই তোর বাইক আর মোবাইল সব মানুষ লইয়া যাইবো। দেখো দাদা, অন্যায় করে রাখি। অন্যায় নাই, তুই টেকা দে। এখন অন্যায় টেকা দে। দে। টেকা বার কর। টেকা দে বেটা। জানো মোবাইল, হ্যাঁ? লাম বাইক থেকে, বাইক লই, বাইক। ওই, দে টেকা দে। আমি এখন টেকা দিবেন না, এখন আমারে কো। দাদা, অন্যায় কথা কিন্তু। অন্যায়, আর নিয়ম রাখিস না বেটা। তুই না। বক্কা টেকা কামাইছি নি? বক্কা টেকা কামাইছি নি? কষ্ট করি উপার্জন করি আমরা দিছি। আপনে তাইলে একজন বক্কা কামাইছেন না, রুজু করি কামাইছেন। আমি তো একটা রুজু করি আর ভাই। ইগু তো আপনারা তো সমঝাই নাই, ইগু আমি করমু কিতা? কোম্পানি আমি কইছি বেটা, তুই সমঝাইয়া দিলে যখন তো একুরেট নিতে না নি। আপনে হ্যারাসমেন্ট করতা, যেন থাকি আপনে কি অর্ডার করছো, ঘর জাগাত গিয়া করো না, আমার উপরে কিতা? তুই না নিয়ে দিছ, আমি এই কিছু না, আমি ডেলিভারি বয়। আমার টেকা রিটার্ন দে। তুই ফোন লাগা, টেকা রিটার্ন দে। আর বাইক অখন, বাইক অখন। আমি এখন পুলিশে কোন খবর দিলাম? পুলিশে খবর দিতে কিতা? এর আগে লইয়া যাইমু কি তোর হকল, হকল, হকল ব্যাংক। তুই তোর ম্যানেজাররে ফোন মার। ধর, আমি কিতা ফোন মারতাম? ধর, ম্যানেজাররে ফোন মার। ওই মোবাইল দে। ধর, ম্যানেজাররে ফোন মার। আমি কেনে ফোন মারতাম ম্যানেজাররে? তুমি ইগু আনবক্সিং করতা, যদি ইগু আনবক্সিং করতা না, তাইলে তো আমি কিনলাম মানে ঘুরাইয়া। তুমি এখন আনবক্সিং করিছো, আমি কিলা নিমু গিয়া? তোরা ধর। ওগু আপনে রিটার্ন ব্যাক করো। ধর, ইগুরে ইলা অইতো নায়। ইগুরে বাইক সাইক সব নেওয়ার উপরে বান্ধিয়া তো নিয়া। তোরা দম লাগ। দেখো দাদা। তোরা দম লাগ। ও ভাই হুন, তোরে ঠান্ডা মাথায় আমি বুঝাইয়ার, বুঝছস নি? দরবাদিয়ান করার দরকার নাই। তুই যে পার্সেল যেগু লইয়া আইছলে, ইগুর ভিতরে কুন্তা নাই। ইগু যদি যায়, আমার 68,000 টেকা ইগু জীবনে কুনু রিটার্ন নেওয়া যাইতো না। তাইলে বালা মুখে কইয়ার ভাই, তুই আমার, দবা দে, যত টেকা নিছত, তোর কাছ থাকি যেগু আমি আনছি, ইগু আমি তোর রিটার্ন দিলাইছি, তুই আমার যত টেকা নিছত, অগুন অগুন রিটার্ন দিলা। আমি টেকাটা দিলা রে ভাই, আর কুনু দরবার নাই। আর দরবার নাই, দিলা। আমি না, সম্ভব অইতো না তোমারে দেওয়ার, বুঝছো না? আমি এখন আমার যাইতে দেউক্কা আমারে। তোরা ধর, ওই ধর, সম্ভব অইতো নায়, না নি? ইলা কিলা সম্ভব অইতো নায়, হ্যাঁ? দাদা। ক, সম্ভব অইতো না। দিবে নি, ক, ক, দিবে নি? দিয়া, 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 দিবে নি? দিবে নি? হ্যাঁ, দিবে নি? দিয়া। দে, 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 টেকা দে। দে, দে, গু টেকা দে। দে, টেকা দে। দে। নমুনা করিস, দে, টেকা দে। 68,000 টেকা ডং নি। দে, দে, গু দে। অত বুঝতে কি তার গলা টিমার দড়ি না গতিকে দেন না, দে। গেছেন দেখো। দম লাগ, আগে, আগে হারো। আইছে, ওই নে তোর বাইকর চাবি। আর আন্দু, আন্দু বেটা, আন্দু, আন্দু, আন্দু পার্সেল লইয়া মানষর গাঁও বাই আমাইস না। আরে একটু, একটু দেখিয়া, দেখিয়া, দেখিয়া লইয়া আইস, দেখিয়া লইয়া আইস, দেখিয়া লইয়া আইস। ভাই, আমি অইলাম কি পার্সেল আর মানুষ, কিন্তু দুষ্টে আমার এখন কিতারে ভাই, তোমরা তো আমার যেন বেকার যেন অতখান যেন তোমরা নির্যাতন করলায়। দুষ্টে তো আমার কিছু দেখের না। এখন আমি 68,000 কোটি টেকা আমি কান থাকি ভরিয়া দিমু অফিসো গিয়া। হ্যালো, ও দিদি, আপনার কিতা রিটার্ন পার্সেল একটা আছলো নি? ওই আপনার রিটার্ন পার্সেলটা লইয়া আইযিবা, আর আপনার নতুন একটা পার্সেল আইছে, ওটা নিবা, নিবা আইয়া। আমি আপনার ঘরর বারে। আচ্ছা, ঠিক আছে, তুমি রিটার্নর পয়সা দিলাইবায় নি? হ্যাঁ, ঠিক আছে। ইসরে, বেটিন্তর পার্সেল ইতাও লইয়া একটা ঝামেলা। ইতা নানান দি বিনান দি করইন। কিতা বুঝতায়? ভাই, অনো রিটার্ন পার্সেল। ও বইন, ইগু কিতা? ইগুর কাবার ইগু কানো? কাবার ইগু তো কাবার বার নাই, ওগু আছে, ওগু লইয়া যাও, ওগু সুন্দর আছে। আরে গো বইন, তুমি বুঝো না কেনে? ইগু নিলে অফিসো তারা মানতো নায়, বুঝছো নি? কাবার লাগবো, কাবার, কাবার। আরে, কাবার আমার হুরুতায় কুনবা ফিরিয়ে ফিরিয়ে নে ফালাইছইন, কুনবা খেলাইয়া নে ফালাই দিছইন রে। ওগু লইয়া যাও। আমি কিচ্ছু করার, আমার কিচ্ছু করার নাই রে গো বইন। তুমি ওগুর কাবার ওগু দেওয়ার ব্যবস্থা করো। কাবার যদি দেও, তাইলে আমি এগু নিতে পারমু, আনিলে আমি নিতে পারতাম না। কিতা লাগি নিতে পারতা না তুমি? এগু আমার কাবার লাগবো রে গো। কাবার দরকার না কিতা? কাবার একটা জিও আছে, কার্ড আছে, ওগু দেখানি লাগবো নিয়া তারারে। আনিলে এগু তারা তোমার রিটার্ন ব্যাক অইতো না। ইসরে বা, কইও আমার হুরুতায় ছিঁড়ে ফালাই দিছইন। ও বইন, তুমি যে করায় দেন ওগু দিতায় রিটার্ন, ইগু রিটার্ন নেওয়ার বাদে তারা তোমারে পয়সা দিতো না। কারণ অইলো গিয়া, ইগুর মাঝে একটা মানে কাবারর মাঝে একটা জিও আছে, তারা কিউআর কোড ইগু আছে, ও কোড ওগু লাগবো, আর ই কোড নইলে তোমারে পয়সা দিতো না ব্যাক করিয়া, বুঝছো নি গো বইন? ইসরে গো দাদা, অত মাতবার কাম নাই যে, তুমি যেখান কাবার দিছলায়, পাতলা কাবার আছলো, ওগু তো ওগু সুন্দর আছে, মজবুত আছে কাবার, ওগু রাখো। আমি ওগু দি কিতা করতাম রে গো বইন, তুমি বুঝো না কেনে? কাবার গু না অইলে অইতো না, তো আমি রিটার্ন দিতে পারতাম না তোমারে। ইসরে পাতলা কাবার আছলো, আমার হুরুতাইন্তে কুনবায় খেলাইয়া নে ফালাই দিছইন, ছিঁড়ি বেড়ি ফালাইছইন ইগুরে, কিতা আমি ও তুড়া কেনে মাইর খাইয়া আইছি, এখন তুমি সারা নি আমারে, তুমি মারতায় না কিতা? মাইর খাওয়া বুদ্ধি করে না, না, মাইর খাইয়া যাইবায়। মানষে কয় না নি, বেটিন্তর দেড় পাওয়া আকল আর আটুর নিচে তারার বুদ্ধি। অত মাতর দরকার নাই, ওই নেও তোমার পার্সেল আর আমার পয়সা দেও। ইসরে গো বইন, এত সুজা নায়, বুঝছো না নি? খালি পয়সা পাইলিতায়, পয়সা পাইলিতায়। ইগু তো আমি পয়লা নম্বর নিতামও নায়, ইগুর কাভারও নাই। আর পয়সা এখন তুমি কিলা পাইলিবায়? কিতা লাগি? পয়সা তোমার এই অ্যাকাউন্টো হামাইবো, অ্যাকাউন্টো। আমি অখন পার্সেল দিছি, আমার অখন পয়সা লাগবো, অখন পয়সা দেও আর বাড়িত ভাগো। হায় রে গো বইন, তোমারে আরে বুঝাই পারলাম, থইলা দুনিয়াত কুনু শক্তি আবো মানে পয়দা অইছে না। আমি কই তোমারে, তোমার পয়সা এই অ্যাকাউন্টো বাদে হামাইবো, আর এখন তোমার ইতা পয়সা পাইতায় নায়, আর তুমি কাভার ওগু না দিলে অইতো নায়, বুঝছো নি কিতা কইছি? আর তুমি ইতা যদি জানো না যদি অর্ডার বর্ডার করা, তে কিতা লাগি ইতা অর্ডার করো? বেশ মাতিও না, পার্সেল দেও, যদি পার্সেল দেও, পয়সা তাই নি দেও, পার্সেল লইয়া যাও। বইন, আমি কিচ্ছু করার নাই, ধরো তোমার পার্সেল তুমি রাখো, আমি নিতে পারতাম না। কিতা লাগি? আমার পয়সা দেও। কাভার ওগু দেও না তে, আমার কাভার ওগু দেও না, আপনে আমার কাভার আমার কাভার আর হুরুতাইন ফালাই দিছইন কোম্পানি। তোমার হুরুতাইন ফালাইলে আমি কিতা করতাম? তে এখন আমি কিলা কইছিলাম? আমি না অফিসো কিতা কই গেছি আমি? আমি জানি না ইতা, আমার পয়সা দেও, পার্সেল নেও। তুমি অর্ডার করো কিতা লাগি? তুমি যাও অফিসো লইয়া যাও, তুমি তার লগে দরবার করিও, আমার লগে দরবার করিও না, ধরো। এরে, তুমি আইছো, তুমি লইয়া যাইতায়। এরে বইন, ধরো আমি আপনারে বালা মুখে কইয়ার, তুমি অফিসো লইয়া যাও, তারা যদি ঘুরাই দেইন, তে সারা টেকা লইয়া আইও, কুনু অসুবিধা নাই আমার। আর আমি নিতে পারতাম না আপনার আমি জানি না, অন্য তোমার উপরে রাখো, তুমি আমার পয়সা দাও, মারি দিতাম। খাইছে মোর মার্ডার রে। ও বইন, আমি তোমারে কিলা বুঝাইতাম রে গো, সোনা বইন, আমি বুঝাইতাম কিলা তোমারে? অফিসো ফোন মারি কমপ্লেন করতাম নি? করো, করো, সমস্যা নাই, করো, এখন করো। আমি তেমনি ফোন লাগে, করতায় নি কমপ্লেন? জানি না, আমার পয়সা কিতা কমপ্লেন করতায়? আমি এখন কইয়ার ইগু নিতাম না, ইগু আপনার ইগু এখন দিও নাই, কাভারও নাই, কিছু নাই, কুনু একটা কোড মোড লেখা নাই, আমি কিলা দিলাইমু? তুমি ডুঙ্গা বিটিয়া না। কাভার, তোমার ফাতলা গুতির কত সুন্দর কাভার আনি দিছে, এবার তোমার চউখো লাগে না নি? ইগু সুন্দর দি অইতো না তো, আমার কোড লাগবো, অন্য কোড যেগু আছে, অন্য স্টিকার মারা কোড যেগু আছে, ই কোড নইলে আমি তো তোমার পয়সা ব্যাক করি দিতে পারতাম না, না। আমি জানি না ইতা। এরে, ও ভাই হুনো, bye bye parcel গুলো লইয়া যাও গা, নাইলে গাঁওর বাড়ি না বগুলো জমাইয়া হুরুন দিব বাড়ি খাওয়ানি লইব, শুনছো না? কইবো তুমি আমার নাম্বার গুজে বাদ বাদ মাতিছো। ইয়া আল্লাহ। বাই বাই গুলো লইয়া যাও গিয়া কই দিছি। আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা। আজ বিয়ানি কিগুর মুখ দিকে উঠিছি? কিগুর মুখখান দিকে উঠিলাম? যে একটা পার্সেল লইয়া যাই, ও একটা পার্সেলে বেড়া লাগি যায়। হিনো ফটো মিলিয়া কয় গিয়া আমার উলা চাচা দিছইন। ইগিয়ে কইলে তাই বুলে লম্বার খুজি লইছি। আস্তাগফিরুল্লাহ, যাইতাম কানো? 8 টেকা পাইলাম, নিনো তো আটকাল প্রসাদ গলাত লইয়া বান্ধিয়া লইয়া আইছি। মুই জানি না, আমার পয়সা দিয়া যাও। ও বিয়ানি হগুর মুখ দেখিলিছে আমার হগুর। ও লাগছে, বেড়া লাগছে। ও বইন, আমি ইগু দিতে পারতাম না, কুনু অবস্থা নাই, আমার দিবার কুনু রাস্তাও নাই। মনো কয় হুরুন বেটি না নাইলিতাম একলগে। বুধ পাইছি, ইনো যদি রই, তে ইজ্জতর উপরে আলকাতরা লেফিলিবা। অফিসো গিয়া যেলা বুঝ দেই দিমুনে। আচ্ছা, ও বইন, ধরো, তোমার পার্সেল একটা আতো লও, আমি বাইকখান ঘুরাইলাই। না, বাইক ঘুরাইবার আমার পার্সেল অনো থাকক, বাইক ঘুরাও। আল্লার দোয়াই রে গো বইন, সোনা বইনর আকল আছে, আমি দিয়ার, ধরো, অগুতা আতো রাখো, আমি বাইকখান ঘুরাইতে দেও, কেমন লাগো? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া মাবুদ। বাইকখান ঘুরাইলে, তুরা দম লাগো, তুরা দম লাগো। জলদি ঘুরাও, ইনো বইতে পারতাম নায় আমি। তোমার লগে একবার তো করতে পারতাম নায়। ও ঘুরাই দিয়া, ঘুরাই দিয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। দেখি ফুটকি লাগে নি ওখানে কুনু বায়দি গিয়া। ইগিয়া আমারে বুদ্ধি দিয়া বুঝছো না নি, ও পার্সেলর কাম কানো বুঝছো নি রে গো বইন, লাগাইছে, লাগানি বাদে বুলে খালি মার্ডার শুরু। ও বাবা, আমি এখন স্টার্ট দিয়া তুরা এখন কত জাগা লাগাই। না, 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 স্টার্ট দিয়া না, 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 দিয়া, স্টার্ট দিয়া, তুরা দম লাগো না, আমি তুরা আগে সিধা করি বাইকখান। আরে, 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 পার্সেল লইয়া যা, পার্সেল, পার্সেল লইয়া যা, উবা। দেখলায়নি, কিতা করলো, পার্সেল ওগু লইয়া গেল না, আরেকবার আউক, আরেকবার আইলে উবা করি বাড়ি দিমু, টেকাও দিতাম না, ফার্স্ট পার্সেল লইলিমু। ইয়া আল্লাহ, আইজ রাতা জানি। ওই মাইমুন, মাইমুন, ওই পানি লিয়ে দৌড়ে বারো, পানি লিয়ে দৌড়ে বারো। শেষ, আইজ রাতা জানি। একবারে বুঝিনি, তিত্তা পানি মুখেদি ছুড়াইলাম আনছে। ও পানি লিয়ে দৌড়ে আয়, একে ডাকিলে ডাক হুনে না। ইয়া আল্লাহ, আজকে ম্যানেজারে যা তা করলো আমার লগে। অত কোটি টেকা, 68 হাজার আমি দেই কান থাকি বরিয়া। ধরো। ডাকিলে ডাক হুনো না নি না কিতা? ঘরো কাম করাত আসলা। আচানক কাম করতায় না নি? এগুর পিঠে কিতা? এগুর পিঠে কিতা? এগুর পিঠে কিতা? এগুর পিঠে? গুড়া এগু পড়ি গেছে কিলা, খেয়াল করছি না আমি। তুমি খেয়াল করতায় না, খেয়াল করতায় না, খেয়াল করতায় না। ওগু পানি বদলাই আনো কি দেও? হুঙ্গা মাইলর বুড়ি কানোর। খাইতায় অনো বইয়া বুঝনে নাচিতায়। পানি আনো কি বদলাই, পানি আনো কি, নয়া পানি আনো কি, যাও। ও ভাই, হুনো, ফটো মনে কয় কিগুর মাইর খাইয়া আইছো না, আইয়া ওগুতর কিড়া আমার উপরে মিটারায়। ওই, কিতা কস? কিতা কস? আমারে কিগে মারতো, হ্যাঁ? কিগুর অত বড় ক্ষমতা অইছে? আমি মানষরে মারি না, মানষে আমারে মারইন? আমি বরং যে মানষরে মারি, বুঝছত নি? আইজ সব থাকি বড় বেড়া লাগছে, বুঝছত নি? আমি সকালে উঠিয়া লেফটিনো যাই, আইজ লেফটিনো না গিয়া তুমার তুতা দেখিলিছি, তুতা দেখিয়া বাড়িয়া গেছলাম, আইজ টাটা পড়ি গেছে আমার, বুঝছো? ও, খাম আমার নাম হুনার না, এখন আমার তুতা দেখিলিছো, বেড়া লাগি গেছে। বিয়ান বিয়ান, তুমার ভাই তুতা, তুমি নু দেখলায় আগে। কে কার ভাই তুতা দেখছে? তুই আমার মুখ দেখছত? মিছা মাতিস না? তুই জানোস না তুই আইজ আমার লগে কতখান ঘটনা ঘটিছে? আইজ আমি সকাল সকাল উঠিয়া বুঝছো নি পার্সেল লইয়া গেছি এক জাগাত, পয়লা পার্সেল, বিসমিল্লার পার্সেল। ওগুনে দেওয়াত লাগছি, বুঝছো নি? আর দেওয়াত লাগার বাদে গুপিতে দেখি তারা খুলিয়া পাইনি, গুপিতে মোবাইল নাই। ও তো মোবাইল পাইছি না, পাইয়া গলা টিপা মারি একটা 10 লাখ টাকা মানে দম বার করি দিলা অনে, হ্যাঁ? আইজ তো দামাই ডাকিলা না অনে, শেষ দামাইর কাম বাটি করি দিলা অনে, হউ জাগাত। উল্টা পাল্টা বার পার্সেল ইতা লইয়া যাইবার দরকার কিতা? তে একুরেট পার্সেল যিগু ওগু লইয়া যাও না কেনে, তে তো মাইনষে আর মাইল্লা না ওরে তুমারে। ও আমার সোনা কান লাগিলি রে, ও ভাই হুনো, পার্সেল ইতা কিতা আমার বাপে ভরিয়া দেয়নি, পার্সেলর প্যাকেট হারাইয়া? ইতা তো কোম্পানিয়ে বুঝছো নি ভরিয়া দেয়, হনো নিয়া দিছি আমি মানষর, আমার কামউ তো মানষরে নিয়া দিতাম। এখন তারা নিয়া ভাই খুলিয়া দেখতে পারতায় না নি? ও, আমি খুলিয়া দেখতাম মনে কয়, আমার নানা মনে কয়, নানায় দিছে না। ও আচ্ছা, আমি জানি না। আর তুই জানোস না, আর কত বড় এক কাণ্ড ঘটি গেছিল। আইজ তুড়ার লাগি বুঝছো নি, আর এক বেটিগু আমি বিয়া করা লাগলো অনে। দুই রুজার মা। বেটিগু তুমি বিয়া করা লাগলো না, তুমি বিয়া করাত গেছলায়, কুনখান? আমি বিয়া করাত গেছি না বে, ইগে বুঝছো নি, পার্সেল আনিয়া দিত, ঘুরিয়া আনিয়া দিত, return back parcel করতো। ও জাগাত আনিয়া ডুঙ্গা পিটিয়ারে দের। পার্সেলর কাভার যেগু ওগু দিছে না। এরে বাদে ওই যে তুই জোগাড় করলে কইছে বুলে আস্তা গাঁওর মানুষ, হামসায়ার মানুষ বুলে বেটিন্দি বুলে আমারে পিটা খাওয়াইতো। আমি বুলে তাইর লম্বার খুঁজিলিছি, ওতা কই গিয়া, ওতা কই। খুঁজিছো তো, তাহলে কিন্তু বেটি দূর যে আমি খুঁজতাম কিতা লাগি, আমি তোরে ঘরো দিয়া কিলা সম্ভব নি আমি ওলা খুঁজার। আচ্ছা রে, বেটিগু মনে কর সুন্দর আছলো না নি? ওই, ওই, এগু যে সুন্দর, লাল টকটকা কালার এগু, বুঝছো নি? কিন্তু ওতার লাগি তো তুমি ওগুর নাম্বার খুঁজিছো, না নি? না নি, ওতার লাগি নাম্বার খুঁজিছো। না, না। ওতার লাগি ওকে ফোন মারা, ওকে বিয়া করার কথা কও। আর নাই কে পার্সেল রিটার্ন দেওয়াত আইছো না, আমারে মারারায় না নি? না, না। তুমি লেঙ্গুল লাড়িছো আগে। এগু, না, মা দিকা না, বিয়ার আগে যদি পাইতাম তে তাইরে কিন্তু একখান বিয়া করিলিলাম অনে। আস্তাগফিরুল্লাহ, ইখান কইয়া একটা বিপদিন না কিতা? আমি বিয়ার আগর কথা কইয়ার, এখনকার কথা কইয়ার না। এখন তো তুমি আছো, এখন আমি কিলা বিয়া এখান করমু? সম্ভব নি আমার? এমনে তুমি বেটিন্তর পার্সেল যাও কিতা লাগি? বেটিন্তর ফোনে যাও কেনে? আরে, পার্সেল ইগু তো বেটাইন্তে বেটিন্তে করবা, ইগু কিনা কিতা, এনো কিতা, অনো টিক মার্ক মারানি বুলে খালি বেটিন্তে করতা না, খালি বেটাইন্তে লইয়া দেয়, নি লাগিছ না তো। ইগু সবর, অলরাউন্ডার, একবারে বেবি থাকি লইয়া, বুড়া থাকি জোয়ান থাকি লইয়া, সবর ইগু ই জাগাত পার্সেল আই যায়। এখন আমি কিতা করতাম? এখন বেটিগু দেখছি তো একটু মারছি, বুঝছো নি, সুন্দর আছে, তো এখন আমি কইলাম আরে তুমারে। আচ্ছা, অবায় হুনো, আর লম্বা লম্বা লেসকা ইতা বাদ দেও। ম্যানেজারে তো দিলাইছে কুদাইয়া, আর তো দিতায় না কামো। এখন এক কাম করো, তলাত যাওগা, কুড়াই দেও, আমি লাই ফালাইতাম, লাইর দিন যারগা, জলদি যাও। তুমি লাই পাতা বানাইতায়, ঘরো লাই দি ভর্তা মাখিয়া খাও, চাটনি মাখিয়া খাও, আমি নু গিয়া কিতা করতাম? তুমি তো কষ্ট করি কুড়ি দিলে তো পাররায়। কুড়িয়া কি গেত? আমি কুড়িতাম নি? চুপচাপ যাও, অনো জমিদারি বাদ দেও, যাও, অনদিন ব্যাগ নিলাম। অবায় দেও মোবাইল, যাও। ধরো। তুমি কুড়লে অসুবিধা নি কিচ্ছু? তুমি যাইতা কইছি যাও না, তুমি তো তর্ক করো কেনে, যাও বাইদি, যাও। গেলায় নি আবার ফিরিয়া চাই। দূর, তুমি খাল না গেলে জানো। দুনিয়ার আলিয়ার বাদা বেটা, অনো কাম এগু আছলো, অগু গিয়া ছাড়িয়া আইছো। যাও, অনো চাইও না আবার ফিরিয়া। ইয়া আল্লাহ। ও বাস, এই দেখো না। ও জাগার বুঝছো নি, লাগছে নি, খাইতো কিলা কছেন বা। গুয়ে গুবরে, বিটে গুফরে, সেফরে, ও যে নন জাগা কানো বুলে লাই বুলে ফালাইতো, উছলি গেছে। উছলি গেছে, লাই ফালাইতো তাই। খাইয়া তাইর তো কুনু কাম নাই। হুঙ্গা মাইলর মাইল কুনু কানো, হুঙ্গা কালা গাই কুনু কানো, এখানতা খেরো ধরে না। আমি বাড়িত বাদে কাম করি তাইরে খাওয়ানি লাগে। কি বেটি বিয়া করলাম রে, আল্লাহ, হায় রে তকদির। ওর জাগা লাগি গেছে, তাই খাইতো কিলা? আর ও যে আমার যেন ওদের গুবর ছানানি লোয়ারি যেন। যাইতা এখান। বহুত বড় গুনাগারি অইছি তুমারে বিয়া করিয়া। ইয়া আল্লাহ, ও অত কষ্ট করি করছেন সেদাইয়া, আল্লাহ, ই পাতা খাওয়া আমার লাগি সম্ভব নি? মরিয়াও না, মুঠেও না। আমি তো কষ্ট করি বাজার থাকি লইয়া আনিয়াও খাইলিমু, আমি পারতাম না রে ভাই, ইতা ভাই আল্লাহ। ওই, বাড়ি ওখান ঠিক আছে নি? ও, আমি আরেকবার আনিছি, কেউ দিতেছি, আমি করে আরেকবার লাগে, যা বলে আনিছি। আরো আন্দাজি বাড়ি যদি আনোস, তে মাইর নু খাবাইবে। না, না, অরিজিনাল ওখান, ওখান, আও। যা, যাই। ডাক দেও, ডাক দেও। ও, স্যার। নাম ধরিও না, দাদা। ও, দাদা। দাদা, ঘরো আছইন নি? তুমি ডাক দেও, আমার ডাকে বারন না। ডাকিমু বাদে, পয়লা অগুর দেখ, ইনস্ট্রুমেন্ট কটা? ইনস্ট্রুমেন্ট চাইরটা, এগু আগে বলে চলে নিছিলাম, আমি বাড়িত কেউ আইয়া চিল্লাই উল্লাইয়া। এখন তিনটা বড় অইছে, এগুনার দেন, বাড়িত মিলে না আইয়া। ও আফতার, আফতার উদ্দিন ঘরো আছো নি, বারইয়াও। কি গুনতে খালি ডাকইন? ইয়া আল্লাহ, দাদা নি, বালা আছো নি? বালা আছি বাদে কইবায়। তুমার জামাই এখানো গাড়ি ইনস্ট্রুমেন্ট তিনটা থাইয়া তো এগুন দিতে আর মনো কয় না। আই বাড়িত আমি দুদিন আইয়া আছি, বাড়িত মিলে না। ইস রে বাবা, গুছা করিও না, বুঝছো নি? তাইন দিতে পাররা না, খুব অসুবিধার মাঝে আমরার গেছে টেকা পয়সা এখন কুন্তা নাই। আর গুছা করি তাইন কামও ছাড়ি আইছইন, আইজকু ম্যানেজারে তানরে খেদাইয়া দিলাইছে। দিবা একটা লাইন করিয়া রে, বারো কয়টা দিন সময় দেও আমরারে। না গো, আমি আর ইতা কুন্তা জানি না, আমার স্যার, স্যারর লগে মাতো এখন। কিতা গো, 3 মাসে অয় 90 দিন, 90 দিনর মাঝে একদিনও তাইন কিতা ইনস্ট্রুমেন্ট দিতা পারইন না নি? আইজ ইতা মানতাম না, আইজ গাড়ি নিমু গিয়া। আমি আর 2 দিন আইয়া আছি, তুমার জামাইরে মিলে না, খালি তুমারে মিলে, জামাই খানো থাকইন না তুমার ইনো, খালি কামো কামো। আচ্ছা রে, বারো 6-7টা দিন সময় দেও, আমি ইচ্ছা করি লাইন করি দেওয়ানি লুয়াইমু। অত মাতর দরকার নাই, ওই দেখছাই গাড়ি ওখান নি। ও, ওখান, ওখান, ওখান। দেই, আছাই। আচ্ছা, আচ্ছা, হুনো, হুনো, তাইন অনো বিশ্রাম করছইন, আমি তাইনরে ডাকিয়া লই আই, তুমি গাড়ি খানটা নিও না রে। দেখি, চাবি ওগু আনো, চাবি ওগু আনো, চাবি ওগু আনো। চাবি তান গেছে, তাইন খানো বিশ্রাম গেছইন। ও, চাবি দেখে লাগাইল রে। সোনা ভাই, এই তোরা খোলা আছে রে বা, গাড়ি খানটা নিও না, আমি তাইনরে ডাকিয়া লই আই, তোরা উবাও। ইয়া আল্লাহ, সেদাই দি, সেদাই দি, আদা দানি, কইটা আমি পানি আরে, আরে, তুমি না বসে দাঁড়াই, নো ফাইনে চালাই আইছো, তারা গাড়ি নিতরা গিয়া। ইয়া আল্লাহ, দূর বেইমান খানো, তোরে কুনু কিনা বাতাইছে না নি? ও বেইমানে মারছে, দেখো গাড়ি নিতরা গিয়া, চাবি লাগাইল গাড়িত। হে, হাছাউ নি? ইয়া আল্লাহ, ইয়া আল্লাহ, দেখি তোমার মনে হয় মিছা মাতের। আও, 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 জলদি আও, জলদি আও। ইয়া আল্লাহ, ও ভাই, কিতা অইছে রে ভাই? আইজ তিনটা ইনস্টলমেন্ট আটাইয়া তো, তুমি ইনস্টলমেন্ট দিলে নাকি? ও ভাই, এখন আমার গাড়ি চাবি। চাবি কি? গাড়ি নিমুগি, এখন ইনস্টলমেন্ট অত দিন তেনে দেন। আমি 2 দিন বাড়িত আইয়া আছি, তুমারে নাই, তুমার তুকাইয়া মিলে না। এখন তিনটা টিয়া আছে, একটা দিন অইয়া নিলাম বা, কত কষ্ট অইয়া তিনটা এখন গাড়ি, তুমি গাড়ি নিতাম গিয়া। একটা অসুবিধার মাঝে পড়ি গেছি রে ভাই, আমার চাকরি রিটায়ার্ড অই গেছে ভাই। ও, আনতে তো কইলায় তুমি ডেলিভারি অফিসর মালিক। ভাই, দেখো, ইতা তো মনো করো, সবে কইছইন রে ভাই, আমার গাড়ি খান নিও না রে ভাই, আরো 5-6 খান দিন সময় দেও, তুমার আমি পয়সা দিলাইমু। না রে বা, এই তিনটা টিয়া আছে, আমরার উপরে বেতালা প্রেশার আর। ভাই, আমি নিজে আইয়া সাহায্য লইয়া আইছি আমি। থুড়া রেহেম করো, দাদা ভাই, থুড়া আপনে একটু সাহায্য আমি আপনারে কই, ইতা মাতে এখন কামাইতো না, এখন আমরার বউত প্রেশার আর। দেখো ভাই, আপনার প্রেশার আইলে আরো কতদিন যদি জারতা পারছো, তে আরো 3-4 খান দিন জারতা পারবা। পারতা না, গাড়ি গুলি রে। একটা মিনিট, আচ্ছা রে বা, আমরা দিমু তো কইছি, কুনু মতে লাইন 5-6 খান দিন বাদে নিবা। তুমারে জানি অত ফোন মারামারি, একটা দিন তা ফোন রিসিভ করো না। ফোন যদি আইজ রিসিভ করতা, তে তো আর গাড়ি নিলাম না অনে। এখন কিতা করতাম, আমার গাড়ি নিবায় কিনি? অয়, নিমুগি। দেখো ভাই, 5-6 খান দিন সময় ধরো ভাই, আমিও তুমার জানো পুরা সব দিলিতাম করি টেকা, বুঝছো না নি? আমি জমানিত লাগছি, আমি জমানিত লাগিয়া ভাই, ও গত দিন, গত কালকে বুঝছো নি, একটা অসুবিধার মাঝে বুঝছো নি, আমার সারা টেকা গেছে গি রে ভাই, আনিল তো আমি তিনোটা ইনস্টলমেন্ট একলগে লইলাম না, থুড়া রেহেম করো, সোনা ভাই রাখল আছে। ভাই, ইতা মাতে এখন কামাইতো না, এখন আমরা গাড়ি নিতেউ লাগবো। ভাই, গাড়ি খান আরো 5-6 খান দিন সময় দেউক্কা, আপনে তো জুড়া দিয়া কইয়ার, জুড়া দিয়া, আমি তো দিলাইমু তো, আপনে তো 5-6 দিন বাদে আপনার তিনোটা ইনস্টলমেন্ট একলগে দিলাইমু। ইখান যদি বুঝবাইলে তে আগে ফোন রিসিভ করলা নাকি? ভাই, ফোন রিসিভ করছি না, টেকা নাই করি তো ফোন রিসিভ করছি না, শরম পাইলিমু করি কিন্তু তো আমি ফোন রিসিভ করছি না। সোনা ভাই, ইটা ভাই, আমরার লগে মাতিয়া লাভ নাই, আমরা গাড়ি নেওয়া লাগবো। ও দাদা, তুমারে কইলাম রে বা 2-3 দিন সময় দিতায়। আচ্ছা, তাইন যদি টেকা দেইন না, আমি যে ছাগলর টেকা দেওয়া নিলে, আমি তুমার গাড়ি খানতা নিও না রে বা। ও স্যার, চাচি যখন কইতা টেকা দিবা, তাইন এমনেউ দিবা, বাদ দেও না, তে আর আইবে না, বাদ দেই আইজ আর। বাদ দে, টেকা এখন তুই দিবে নি? ও না চাচি, টেকা দেওয়া লাগবো, ইটা জানি না আমি, ইটা আমি জানি না, বাদে স্যারে আইছইন লগে আমার। ওই, অত মাতার কাম নাই, চাবি ওগু বাদে। ওই ন, ওই ন। দে উঠ। ও ভাই, ও ভাই, আল্লাহ তুই বাঁচতে রে ভাই, দোকান তুমি সময় খান দেও রে ভাই। কইলাম তো দেখি, দেখি, দুপুরে ভাই, ছাগলর লাইন করিয়া। নিও না রে বা, তুই যাও। ও ভাই, তোরা দোকান দেখি, হরো, হরো। পয়সা দিয়ে দে। যাও, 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 যাও। ধরো না, ওখানে ধরো না। তুই যাও, করে বাপরে, ছাগলে দিমু, আচ্ছা। 3-4 খান দিন বাদে দিমু রে ভাই। এরে। চালাই গেলাম, বাদ দে, চালানি বাদ দে, কিন্তু যাইতা না। উঠোস না, তুই উঠোস না। ও ভাই, ও ভাই রে ভাই, ও ভাই। ও, গাড়ি খান নিস না। ইয়াল্লা, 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 ইয়াল্লা। দেখলাইন, শেষ পর্যন্ত আমার বাইকখানও টানিয়া নিলা গিয়া। গরিবর লগে কেউ নাই, একমাত্র আল্লাহ ছাড়া। হকলতা খুয়াইলাম। হাইজিয়া আমার বাইকখান তো লইয়া গেলা গিয়া, আলার আলার ফুয়াইতে। খবিছর, খবিছ অকল। হুঙ্গা খবিছর দল অকল। আমার গাড়ি খান নিলা গিয়া আমার পারমিশন ছাড়া। হুঙ্গা ফাড়ার ফাড়াইন অকল। হুঙ্গা সেরাইন কুনানোর কান্দি কি যেন আইসলা লইয়া গেছইন গিয়া। ইয়া আল্লাহ। এরে, আর অইছে, কান্দা বাদ দেও, আর এখন তোরা বকা বাদ দেও। যে তিনটা ইনস্টলমেন্ট রইছে, অগুন দিয়া গাড়ি অখান আনবার ব্যবস্থা করো। অইছে, উঠো আর গড়াও। করতায় কিতা? না, এই আমার সবতা শেষ করে দিলা, শেষ পর্যন্ত আমার গাড়ি এখান ঠকাইতাম গেছে। আমরা গরিবরা দুনিয়ার কিতা আছে, কুনতা নাই। কুনতা নাই। যেতা আছলো অখান গেল গিয়া। ওই, অইছে, বাদ দেও। আর কিতা করতায়, নিছুন গিয়া, গড়াও। গড়াও গিয়া কিতা করতাম, আইজ তো ঘুম লাগতো না।